เอาหยังมากิ๋นแลงครับวันนี้ ได้หกมานี้ว่าจะเอาหยังอีกอะ มาครับ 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 ปี้น้องอะ ยำฮก ใส่พริกลาบ เอาหยังมากิ๋นแลงครับผม ฮกงัวนะครับ ภาษาแก่นใหญ่ๆ หลวงๆ ยำใส่พริกลาบเหมาะๆ กำแลงนี่ วันนี้ก็จะยำใส่สินค้าประจ๋ำเพจเฮาเนาะ พริกลาบเอาหยังมากิ๋นแลงครับ พริกลาบเอาหยังมากิ๋นแลงก็จะเป๋นแบบแห้งนะครับ สามารถเก็บได้ 2 ถึง 3 เดือนครับ นึ่งกระปุกเต็มๆ จี้นะฮะ นี่บ่ได้แกะเตื้อเนาะ เต็มๆ นะครับ 250 กรัม 80 บาทครับผม ก้าจัดส่งเริ่มต้นตี้ 40 บาทครับ สามารถเก็บเงินปลายทางได้ตวยเน่อ ผ่อครับ ผ่อ พริกลาบของเฮาเป๋นพริกลาบแบบแห้งนะครับ อันนี้ผมก็แกะกิ๋นได้สองสามคาบแล้วนะครับนี่เนาะ ใส่ลาบใส่ลู่ไปสองสามคาบแล้วครับ ใผสนใจ๋สั่งซื้อนะครับ รบกวนตั๊กแชทหรือว่าส่งข้อความสั่งซื้อหื้อผมกำเน่อ ไปผ่อวิธีทำกั๋นเลยครับ ต้มน้ำหื้อฮ้อน ฮกครับ ใส่ลงไป จักไคร้ ใบจักไคร้ ขมิ้น สมุนไพรดับคาวแล้วก็เพิ่มสีสันครับ ปิดฝาต้มไปสักเกิ่งชั่วโมงเถิง1 ชั่วโมงนะครับ เอาเน่อ เอาเน่อ ปี้น้องอะ ผมก็ต้มมา45 นาทีนะครับ อันนี้ก็แล้วแต่ ถ้าเคี่ยวบ่ดีก็ต้มเมินๆ เน่อ ของผม45 นาทีนี่ผมว่าโอเคละเนาะ ผมจะตักออกก่อนนะครับ ละไว้หื้อมันเย็น เฮาไปซอยครับ ตักละไว้หื้อมันเย็นเนาะ ผักแพวสะระแหน่นะครับ ต้นหอม หอมป้อม ผักไผ่ หอมยวน มันเฮา ซอยครับ ซอย ซอยเบาเลยครับ ใส่นัก หอมดี เดี๋ยวผมจะเอาพริกลาบเอาหยังมากิ๋นแลงไปมีนะครับ ก็ใจ๊กระปุกเก่าตี้ผมกิ๋นสองสามรอบนี่นะฮะเนาะ ในกั๋นเนี่ยครับนี่ น้ำมันพืชเหียน้อย บ่ต้องนักนะครับ พริกลาบเอาหยังมากิ๋นแลงก็เผ็ดนะครับ บ่ต้องใส่นักเตื้อเน่อ ถ้าใผบ่มักเผ็ดนะครับ ปรุงครบจบมาในกระปุกเรียบร้อยครับ ตึงชูรส ตึงพริก ตึงบักแควน ตึงเกลือเนาะ จิ๋มก่อนนะครับ ก่อนจะไปปรุงเน่อ จิ๋มผ่อก่อนเน่อ เดี๋ยวมันจะล่ำเนาะ สำหรับผมใส่ประมาณสัก2 จ้อนครับ 2 จ้อนเกิ่ง นับ1 เถิง 10ในใจ๋ครับ บ่ต้องมีเมินนะ เดี๋ยวมันจะขมเน่อ กำเดียวปอครับ เรียบร้อย ปิดแก๊สครับผม นี่ครับ นี่กำเดียวปอ หอมครับปี้น้องนะ หอมบักแควนขนาด น้ำต้มฮก เอาขึ้นมาต้มแหมรอบนะครับ หื้อมันฮ้อนเนาะ ฮกตี้ซอยไว้ใส่ลงไปครับ พริกลาบตี้เฮามีไว้เนาะ ใส่ลงไปครับ จิ๋มรสผ่อก่อนครับ เผ็ดเหมาะ จิ๋มแล้วก็ปรุงรสต๋ามชอบได้เลยครับ ผมใส่น้ำป๋าสักสองเนาะ เมนูยำจี้นะครับ ผมมักหื้อมันเก็มๆ สองเกิ่ง ชูรสครับผม สุดท้ายครับ ต้นหอม หอมป้อม ผักไผ่ หอมด้วนนะฮะ ใส่ลงไป เรียบร้อยครับผม ง่ายๆ ตักเสิร์ฟได้เลยเนาะ ดู โอ้ตุ๊ ปี้น้องฮะ เกือบลืมครับผม สูตรหยังมากิ๋นแลงใส่ข้าวคั่วตวยนะครับ มันจะหอมจะนัวขึ้นเนาะ ใส่สักหน้อยครับ ประมาณนี้ ยำฮกใส่ข้าวคั่วนี่สุดยอด โอ้โห ครับ น้ำมันก็จะนัวขึ้นเนาะ ใส่ข้าวคั่วนะฮะ ไปละ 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 ไป ตักเสิร์ฟกั๋นดีกว่าครับ มาครับ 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 ปี้น้อง มาจิ๋มยำฮกใส่พริกลาบ มาหยังมากิ๋นแลงกับผมครับ น้ำแดงๆ นะครับนี่ มาะครับ เผ็ด เอาเผ็ดๆ เนาะครับเนาะ เหมาะแต๊ครับ ว้าว บ่าสาครับ เผ็ดแต๊ๆ ครับ ปี้น้อง เมนูนี่ ลองไปเยียะ เอาไปทำ เอาไปทานกั๋นได้นะครับ มีฮกเนาะ มาเยียะครับ เมนูนี่ เหมาะ กับแกล้มก็ยังคึเน่อ โอ้โห ยอด